오늘 소개해드릴 제품은 퓨리나 프로플렌 리브 클리어입니다. 고양이 알러지 전용 사료로 많이 알려져 있습니다. 저와 같이 고양이 알러지로 힘들어하는 분들이 계실 텐데요. 흔히 고양이 털이 알러지를 일으키는 물질이라고 생각하시지만 실제 원인은 고양이의 침샘과 피지선에서 분비되는 펠D1이라는 단백질입니다. 이 제품은 계란에서 추출한 IgY 항체가 알러지를 일으키는 단백질과 결합하여 1주차부터 효과가 나타나며 3주차에는 알러지를 일으키는 물질이 평균 47%까지 줄어든다고 합니다. 또한 IgY는 고양이에게 해가 되지 않는 성분이므로 안심하고 급여할 수 있습니다. 제품의 뒷면에 보시면 1회 제공량이 적혀 있습니다. 동봉된 숟가락이 대략 30g 정도 돼 보이니 한 숟가락 정도 급여해 보겠습니다. 사료는 별 모양과 세모 모양 두 가지로 구성되어 있습니다. 어이구 잘 먹네. 어이구 잘 먹네. 벌써 다